My name is Anoriel, and welcome to my channel. Here we do reactions, mostly on BL and GL content, and mostly from Asian countries. Today, we are watching The Warp Effect, episode 12, the last one. Yay, I think. So, last episode. It was mostly about Alex and Yang, to be honest. A little bit about the BDSM couple, they got engaged, and a little bit about Nim and Molly, they kind of sort their things out. And yeah, Jedi and... Well, no, it was about everybody, because Army and Yo got together again. It was cute. And Jedi and Rose got married. And Kate dating the actor, or semi-dating? I don't know what they're doing. They're doing something. They're not defining it. Who cares? They all went to Jedi's wedding. Alex tried to apologize to Yang again. He learned that she got pregnant. He got, you know... Yeah, he blamed everybody. Like he's been doing for the entire series. And as I stated in the afterwards, that because his biological dad, and we find out that he has a different biological dad, pointed out that, you know, it's not the time travel, it's not the gift, it's not me being your biological dad, it's not your mom, it's not anything else but you. The fault and the responsibility and everything lies within you. And that's kind of a thing that I didn't want to point it out because I didn't know how invested people were in the main story. And I get a lot of hate when I point these things out. But yeah, Alex is a douchebag. He's been a douchebag. He don't really takes responsibility. And you could, like, I try to blame it sometimes on, you know, well, but he's time traveled and he's young and they don't have explained the time travel thing and his memories and all of that. But, you know, sometimes it feels like he's really a teenager. He doesn't take he doesn't think things through and he doesn't know what his action will cause. And he's, yeah, a wild card. But he needed to hear that. He needed to hear that, you know, he needs to take responsibility. But because at the end of the day, as I said, he sexually assaulted someone. And yes, I know that might not be the law in your country, but that's the law in my country. And there is really no redemption story for him and Yang. And if he and Yang comes together in the adult life, I think I would flip the freaking table and say, but what about consequences? Aren't we supposed to have consequences for bad behavior? So the only way I see it is that he needs to go back in time and not have sex with her. Or use a condom. That's the only redemption arc I can see for the main character. And yes, that will undo all the other good things that we've seen in through the entire story. And that might be sad. But if we're going to focus on the main character for a little while. I kind of wish we didn't because I don't really care. But since he is the main character, I kind of hope, and I think that's what we saw in the end, that we're going back in time and he's going to fix it. I hope. Because he was at the church with his biological dad and they took a picture and he got, you know, he got this feeling that he might go back. So let's hope. Let's dive into this and see where we're heading. I will talk to you afterwards. Salam. And pardon me. ของขวัญของคุณเนี่ยคือกล้องโทรลอยใช่ไหมอะไรสุกอนแต่ถ้าเกิดมึงทำให้เขาจูบมึงได้คำสาปมึงก็จะหายไปให้โอกาสเราได้ไหมจีนเราเคยคิดว่าเราจะยืนโทษให้แกได้แต่เราทำไม่ได้เว้ยเราท้องมันมีอยู่ทางเดียวแกย้อนกลับไปในอดีตดิถ้าแกจะแก้อะไรได้คุณช่วยเก็บกล้องนี้ไว้ได้ไหมผมขอถ่ายรูปคุณกับกล้องนี้ได้ไหมHe's back. And he's back before the party, so he can actually... Hey. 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 H
นี่พี่ตูนเป็นอะไรใช่ไหมเนี่ยโอ้โหโอ้อะไรมึงแกวะเนี่ยปู่ปู่ฟังผมเลยนะเดี๋ยวล้างจานเนี่ยผมล้างเองปู่เนี่ยไปนั่งพักให้สบายๆเนาะไปปู่เฮ้ยอเล็กมันเป็นไรมันแก่วะทำไมไม่รีบไปงานปาร์ตี้ล่ะไม่เป็นไรปู่เดี๋ยวล้างจานเสร็จก่อนแล้วค่อยไปก็ได้ปู่ไปนั่งพักให้สบายเถอะไปนั่งชิวๆเนาะหรือว่าปู่จะนั่งดูหนังโป๊ก็ได้ไหมเลือดจะได้สูบฉีดร่างกายจะได้แข็งแรงผมไปนานๆเลยเฮ้ยจะรู้ได้ไงแหมปู่กำแพงบ้านเราเนี่ยร้านแค่เนี่ยทำอะไรผมรู้หมดแล้วไปเลยปู่ไปไปไปผมล้างจานกลับมาแล้วเว้ยอือฮึไปไอไปไออุ้ยโอ้โหไม่ต้องซ่อนหรอกกูรู้นะว่ามึงเนี่ยแอบพ่อซ้อมกีตาร์อยู่อะมึงรู้ได้ไงคุณพี่มึงนะมึงปิดอะไรกูไม่ได้หรอกแต่ที่มึงเล่นเมื่อกี้เนี่ยมึงเก่งมากเลยนะเว้ยยังเป็นไรเนี่ยอยู่ๆเข้ามาชมไม่มีอะไรกูแค่อยากจะบอกว่ากูภูมิใจในตัวมึงนะมึงเนี่ยไม่จำเป็นต้องทำตามที่พ่อต้องการก็ได้นะเว้ยเราสองคนเนี่ยไม่จำเป็นต้องเป็นหมอก็ได้มึงอยากจะเป็นร็อกสตาร์ใช่ไหมมึงก็เป็นไปเถอะแล้วสักวันหนึ่งเนี่ยน้องของกูเนี่ยจะกลายเป็นตำนานอะไรของมึงเนี่ยเวอร์ไปละนี่คือถ้ามึงอยากไปปาร์ตี้มึงก็ไปเลยไปกูไม่บอกพ่อหรอกกูไม่ได้เวอร์เว้ยกูชมมึงจริงถ้าเกิดมึงมีอะไรเนี่ยมึงบอกกูได้เสมอนะรักนะไอซ์เชื่อกูนะเว้ยวันหนึ่งจะกลายเป็นพ่อที่ดีเมื่อถึงเวลาที่เหมาะสมป่ะขอกอดหน่อยดิไม่ได้กอดนานละน้องโอ้ยเฮ้ยน้องรักกูต้องรีบไปก่อนนะเว้ยมีอีกหลายอย่างไอ้ที่ต้องรีบแก้ไขอ่ะนั่งนะDid he just said what happened อะไรของมันวะ What drugs is he on มาช้าทำตัวประหลาดดินี่มึงดูไอ้เจไดเมาแล้วเนี่ยไอเอ็มดัวฟาดเลยอิ๋วเดี๋ยวขอลองอะไรอย่างนี้มึงยิ้มนะมึงยิ้มไว้อะไรวะยิ้มนี้แหละถ่ายรูปเหรอเออมาดิมาหนึ่งสองสามกูหล่อปะเนี่ยเฮ้ยมาแล้วเฮ้ยรู้ปกตินะเว้ยไอ้ยิวกูกลับมาแล้วไอ้ยิวอะไรของมึงวะกูกลับมาแล้วไอ้ยิวกูดูรู้ปกติแล้ว
เฮ้ยริวผมชอบริวสวยขนาดนี้ใครจะไม่ชอบอ่ะขึ้นนั่นดิมึงก็เข้าไปจีบเขาเลยดิพูดอะไรของมึงเนี่ยมึงก็รู้อยู่อัวขาว่าคนละชั้นงั้นไอ้อิ๋วเชื่อกูนะเว้ยมึงเนี่ยเจ๋งจะตายไปไปไหนจีบไหมไม่เอากูพาไปเล็กไม่เอากูขอร้องเล็กเล็กกูไหวเล็ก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 ไม่เอารอกูขอร้องอย่าเล็กนะไปไปทำคนนี้เล็กเล็กเล็กหลิวนี่เพื่อนเรานะชื่อซีอิ๋วมันเนี่ยชอบหลิวมานานแล้วมันเป็นคนรักจริงแล้วก็จริงใจนะนั่นอาจจะมีพฤติกรรมอะไรบางอย่างที่แบบไม่ค่อยเหมือนคนอื่นเท่าไหร่อ่ะแต่ว่าหลิวจะอยู่กับมันได้นะ มันทั้งขี้อ้อนทั้งน่ารัก คิดซะว่ามันก็เหมือนหมาตัวนึงแหละ นะเล็กมึงเปรียบเทียบกูกับหมาได้ไงเนี่ยเฮ้ยเอาหน้าวันนึงเนี่ยมึงจะเข้าใจเองนะแล้วมึงเนี่ยดูแลเอาใจใส่เขาดีๆนะมึงอ่ะชอบเอาแต่ใจตัวเองรู้ป่ะไปดูแลเขาอะไรของมึงไปก่อนนะฝากเพื่อนเราด้วยนะนานๆทีจะมีโมเมนต์สวีทหวานกันแต่ต้องตาเกลไว้หน่อยสิวะพี่มารีสวัสดีครับสวัสดีอเล็กไม่เจอกันนานหล่อขึ้นนะเนี่ยพี่ก็พูดไปพี่ก็สวยขึ้นนะครับ มีแฟนยังโอ้โหอย่างมันเราจะมีแฟนแม่งรักษาพรหมจรรย์พูดมันดีๆพูดมันดีๆเนี่ยรักษาพรหมจรรย์ก็มีแฟนได้มีแฟนมีความรักแบบไม่ต้องมีเซ็กซ์ไงจริงพี่ผมก็คิดเหมือนพี่เลยแล้วเนี่ยทั้งสองคนนะครับรักกันให้มากๆรู้ไหมฮะพี่เพื่อนผมไอ้นิ่มเนี่ยบางทีเนี่ยมันถึงจะแบบดูเป็นผู้หญิงจู้จี้จุกจิกดูขี้บ่นนะแต่จริงๆแล้วเนี่ยมันเป็นห่วงพี่มากนะไอ้นิ่มมึงอ่ะบางทีก็ยอมพี่เขาบ้างคบกันมาตั้งนานแล้วเวลาทะเลาะกันอะไรเนี่ยก็ถอยกันคนละก้าวนะถ้าเกิดเดินหน้าเข้าไปอย่างเดียวเนี่ยมันก็มีแต่พังเข้าใจป่ะแล้วมึงก็ต้องชมพี่เขาบ้างนะความรักเนี่ยมันต้องมีระยะห่างกันบ้างมันจะพอดีโอ้ยเดี๋ยวนะไอ้เล็กนี่มึงมาโดนตัวไหนมาวะแม่งผู้โคตรดีอ่ะธรรมดาปะวะเออพี่มอลลี่มีอีกเรื่องนึงครับพี่มอลลี่พี่มีรู้สึกอะไรกับผู้ชายใช่ไหมไอ้ไอ้เล็กมึงโอ๊ยเฮ้ยไอ้นิ่มใจดีก่อนไอ้นิ่มพี่มอลลี่เนี่ยโคตรเซ็กซี่เลยพี่มั่นใจตัวเองไว้นะแล้ววันหนึ่งเนี่ยพี่จะกลายเป็นนางเอกหนังแล้วคุณอย่างพี่หน้าอย่างพี่เนี่ยโคตรสวยโคตรเซ็กซี่พี่ท่องไว้นะว่ากูสวยเออพี่ผมขอถ่ายรูปพี่ด้วยหน่อยนะวันหนึ่งเนี่ยพี่จะเข้าถึงตัวยากผมถ่ายไว้เลย1 2 3 4ลูกเป็นปกติแล้วเว้ยพี่มอลลี่ลูกปกติแล้วลูกปกติแล้วเว้ยลูกเป็นปกติแล้วเว้ยเฮ้ยลูกเป็นปกติแล้วเฮ้ยลูกปกติแล้วแต่มึงไม่ปกติแล้วไงอะไรวะYes, everybody will think he's high. That would have been my explanation, to be honest. Hey, Ami, think about it. What are you doing in my virgin? Hey, I'm just going to tell you that I like being myself. If you like someone, tell me straight. If you care about them, tell me straight.แล้วความรักเนี่ยมันก็ไม่ได้เกี่ยวกับเซ็กซ์อย่างเดียวเข้าใจป่ะโจถ้าเกิดมันจะมีเซ็กซ์เนี่ยไม่จำเป็นต้องสอดใส่ก็ได้ข้างนอกก็มีความสุขได้เว้ยมึงพูดเหี้ยอะไรของมึงวะใครเอาการใครสอดใส่เฮ้ยกูพูดเรื่องจริงนะเว้ยเดี๋ยววันนึงมึงก็จะเข้าใจอ่ะเข้าใจอะไรเว้ย2คนเลย
ไอ้สัตว์นี่มานี่เด้มานี่ Yeah maybe not you know they're not really ready yet 1 2 3So he ended up there, but earlier, so he didn't end up with Jane. Are you not going to be friends with Army in the future? Maybe not. Yeah, you need to fix the aim. I mean, the whole virgin cross out doesn't make sense if he hasn't loosened his virginity, to be honest. He's still a virgin. Not that it really matters, but you know. ชีวิตใช่ไหมก็ใช้ให้เต็มที่ไปเลยนะแต่ว่าแคทเนี่ยต้องไปเรียนศิลปะป้องกันตัวบ้างนะเพราะมันยังมีพวกผู้ชายเร็วๆอยู่เนี่ยที่มันไม่เคารพการตัดสินใจของผู้หญิงอยู่พูดอะไรเธอนะคะแต่ก็ขอบใจนะฮอตนะขอจูบเลยอย่าลืมไปฉีดวัคซีน HPV กันด้วยนะ HPV ชื่ออะไรมึงวะชื่อซูเปอร์ฮีโร่อ่ะโอ้ยไม่ใช่ HPV มันคือโรคแต่ถ้าเป็นผู้ชายอ่ะก็ต้องฉีดป่ะนี่ๆ HPV เนี่ยมันเป็นโรคนะแล้วก็มันติดได้ทั้งทุกเพศเลยนะไม่ว่าจะเป็นเพศไหนอ่ะแล้วเวลามีเซ็กซ์เนี่ยก็มีเซ็กซ์กันอย่างปลอดภัยนะไม่ว่าจะมีกันเองหรือว่าจะมีกับคนอื่นๆนะจะได้ไม่ต้องมาโทษกันว่าเอามาจากไหนหมายความว่าไงอ่ะจะมีคนอื่นเหรอบ้าไม่มีพูดมาอย่างนี้นะแล้วน่ะเขาถึงพูดแบบนี้เออไม่มีพูดมาอย่างเนี้ยไม่มีไอ้เนิร์ดมันมั่วไอ้เนิร์ดมึงกลับมานี่ก่อนไอ้เนิร์ดเฮ้ยได้ข่าวว่าสั่งไวเบเตอร์มาใช้หรอวะโอ้ไม่อยากลองใช้ของจริงบ้างหรอจะได้ของแย่เลยว่ะเออจริงใช่เป็นผู้หญิงเนี่ยช่วยตัวเองอ่ะจะไปสนุกได้ไงไม่อยากฟินเลยนะต้องให้ผู้ชายช่วยนั่นเหรอทําเขาจะช่วยตัวเองเนี่ยแล้วพวกมึงไปเกี่ยวอะไรด้วยฮะพวกมึงเนี่ยบางทีอาจจะทำให้เขาไม่เสร็จก็ได้ไอ้ทุกอย่างเนี่ยไม่ได้เกี่ยวกับจูอย่างเดียวเว้ยมันมีอย่างอื่นแทนจูได้อีกเยอะเลยเข้าใจเปล่าเข้าใจเปล่าเข้าใจเปล่าจริงด้วยจิ๋มกูก็สิทธิ์กูวะไหนกูแค่รอเล่นเปล่าวะรอเล่นอะไรเนี่ยรอเล่นใช่ไหมถ้าเกิดกูรอจูบมึงนะรอเล่นปะล่ะOh!
จีนจีนคือว่าเมื่อกี้อ่ะเราไม่ได้ตั้งใจจะจูบกับแคทนะเขาเมาแล้วเขามาจูบเราเองอ่ะจะจูบไม่จูบมันก็ไม่ใช่เรื่องของมันก็ใช่แต่ว่าเราแคร์จีนไงเราก็กลัวจีนจะเข้าใจผิดอ่ะเนี่ยนะDon't drink too much. You know what happened last time? ยอดไปเราไปเต้นกันดีกว่าDon't make stupid mistakes under the influence of alcohol this time, please.เพื่อนห้องนี้มันซ่อมอยู่ว่ะไปไปห้องนู้นไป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 ซ่อมอยู่มันซ่อมอยู่คนปวดฉี่ก็ไม่ให้ฉี คิดไปทำอะไรบนนั้นน่ะค่อยๆเดินไปดีๆๆๆเดี๋ยวล้มเดี๋ยวล้มเดี๋ยวล้มอะไรอ่ะจีนลุกให้เราหน่อยใส่เสื้อก่อนเดี๋ยวเราถ่ายให้ไม่ใส่ถ่ายแบบนี้แหละแก้ผ้านะโอเคโอเคเดี๋ยวถ่ายให้อยากแก้ผ้าอยากแก้ผ้า He's trying to respect you, you know? I know you don't might want to hear it, but make the first time when you're sober. Hey, Dean. Dean.เราเป็นคนแรกให้เอาปะไม่เป็นไรนะเราไม่ดีแต่วันนี้เราพร้อมมากเลยนะไม่วันนี้เนี่ยจีนยังไม่พร้อมนะจีนเมามากเลยรู้ไหมเนี่ยเราไม่อยากให้จีนทำอะไรโดยที่มันเสียใจเราอยากให้ครั้งแรกของเราเนี่ยเป็นพิเศษแล้วก็มีสติด้วยกันคู่แต่คืนนี้จีนพร้อมที่สุดแล้วนะYou're my favorite nigga.
She passed out. Just let her sleep. You're safe. I think she had a few more drinks in her than last time because you're a little bit behind schedule because stuff were moved around. Alex เหมือนผีเข้าเลยเป็นตั้งแต่เมื่อวานแล้วแล้วมันวิ่งเข้ามากอดปู่บอกรักปู่นะผมก็โดนนะเรียบร้อยครับทุกคนมาแล้วนี่ไข่ดาวแล้วก็ไส้กรอกเหมือนเดิมเลยมาทานกันเลยเอ้ยไอซ์เนี่ยกินเยอะๆนะของมีประโยชน์เนี่ยจะได้บำรุงสมองอ่านอะไรเนี่ยมันจะได้เข้าหัวเนาะส่วนพ่อนะครับพ่อก็กินผักเยอะๆนะครับนี่ไอ้พวกคอเลสเตอรอลอะไรพวกนี้มันจะลดลงแล้วพ่อก็ไปตรวจอยู่บ่อยๆด้วยนะเรื่องคอเลสเตอรอลเนี่ยส่วนปู่เนี่ยก็ออกกำลังกายเยอะๆนะครับจะได้ฟิตๆอยู่ตลอดเวลาเออว่าเรา4คนเนี่ยไปตรวจสุขภาพประจำปีพร้อมกันเลยดีกว่าครอบครัวโฟวิลส์ของเราเนี่ยจะได้อยู่กันไปนานๆเลยไงกินเยอะๆกินเยอะๆป่ะนี่ทำไมมึงถึงยังไม่ไปโรงเรียนอีกมารอมไงแล้วรอกูเออมึงรอก็ได้เดี๋ยวให้พ่อไปส่งเดี๋ยวกูไปส่งเองแล้วตอนเย็นเนี่ยกูจะพาไปร้านกีตาร์ด้วยสนใจป่ะจริงป่ะเออเฮ้ยเรื่องนี้เนี่ยกูไม่บอกพ่อหรอกเรื่องนี้กูจะเก็บไว้เป็นความลับระหว่างเราสองพี่น้องล้อหลังโอเคป่ะนี่ไม่ใช่พี่กูจริงป่ะเนี่ยมึงเหมือนทะลุออกมาจากอีกมิติเลยเออกูเนี่ยทะลุวิติเวลามาเพื่อที่ทำให้มึงเนี่ยกลายเป็นร็อกสตาร์จ้ามาขึ้นรถเข้าใครนะขุมหัวเนี่ยเฮ้ยฝากสายเราด้วยดิเฮ้ยโทษทีว่ะกูลืมเปิดกุญแจเออกูเชื่อแล้วมึงพี่กูจริงผมดีใจไงที่พวกเรา3คนเนี่ยกลับมาเป็นเพื่อนสนิทกันอีกครั้งเดี๋ยวมึงเป็นบ้าอะไรของมึงวะกูกับมึงก็สนิทกันอยู่แล้วยกเว้นไอ้นิ่มนะมันยังโกรธมึงอยู่เรื่องพี่บอลลี่อ่ะเฮ้ยกูขอโทษนะเว้ยแต่นี่กูทำเพื่อมึงเลยนะกูเนี่ยจะพิสูจน์ให้มึงเนี่ยเห็นว่าพี่มอลลี่กับมึงจะฝ่าฟันอุปสรรครักไปได้ทุกอย่างแล้ววันนึงเนี่ยนะมึงกับพี่มอลลี่สร้างครอบครัวก็มีเฮ้ยพูดบ้าเลยของมึงเนี่ยสร้างครอบครัวมีลูกกูเกลียดเด็กจะตายกูจะไปมีลูกได้ไงได้อีกอย่างนะเว้ยกูกับพี่มอลลี่เป็นผู้หญิงกูนี่แหละจะเป็นคนบริจาคสเปิร์มให้มึงเองมึงเนี่ยไม่ต้องไปขอใจอาร์มี่หรอกนะเว้ยอีอีเล็กพูดเลยเนี่ยกูจะอ้วกเงาไออาร์มี่มันเกี่ยวอะไรด้วยไอเล็กโอเคปะวะกูว่าเซลล์สมองน่าจะมีปัญหานะเฮ้ยกูสบายดีเว้ยเอาเป็นว่าถ้าเกิดถึงวันนั้นขึ้นมาเนี่ยมึงมาขอความช่วยเหลือจากกูได้นะกูเนี่ยรักเด็กมาก
เออแล้วมึงไงอิ๋วกับหลิวเนี่ยเป็นไงบ้างวะมึงเนี่ยไปหาใส่เขาหรือยังไอ้เล็กกูไม่ใช่หมาเว้ยวันนึงเนี่ยมึงก็จะเป็นบ้าปะเนี่ยอะไรของมึงเนี่ยMaybe never will now because you said that to him. Hey, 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 Alex, you ไม่เข็ดอีกเหรอทำไมมึงจะทำอะไรกูอีกเหรอมึงจะจับกูยัดท้ายรถอีกหรือไงกูจะทำมากกว่านั้นอีกเว้ยถ้ามึงไม่หยุดพูดเดินออกไปเป็น10วินะ10วิเองเหรอว้า10ทันแล้ว9 8 7 6 5 4 3กับโจนะรู้อะไรต้องรู้อะไรอ่ะมึงอย่าไว้นะเว้ยมึงใจเย็นก่อนนะเว้ยใจเย็นก่อนกูไม่ได้จะมาขู่หรือจะมาแฉอะไรมึงนะเว้ยแต่ว่ากูจะมาเตือนมึงคือกูเห็นมึงกับโจที่งานปาร์ตี้นะกูเนี่ยไม่ได้อะไรแต่ถ้าเกิดคนอื่นมาเห็นเข้าเนี่ยเขาจะไปพูดต่อแล้วมึง2คนเนี่ยจะซวยเอามึงเนี่ยอยากจะทำอะไรมึงก็ทำไปเลยนะมึงไม่จำเป็นต้องบอกใครก็ได้ว่ามึงเป็นอะไรงั้นมึงพร้อมก่อนแล้วกันแล้วมึงแน่ใจนะว่ามึงจะไม่บอกตรงนี้คนอื่นนะกูจะบอกคนอื่นทำไมวะเรื่องเซ็กเนี่ยมันก็เป็นเรื่องของคนอื่นอะนะกูจะไปเสิร์ฟทำไมแต่กูว่านะมึงอะไปหาทางลงกับโจให้ได้ก่อนเถอะ mm-hmm. ไม่มีใครเขาเป็นได้ทุกอย่างเหมือนมึงนะเว้ยสู้ๆนะไม่ดีSo will you become friends? Because I think the bromance between you were kind of adorable. And I would hate to see that go. What did you ask? What did you ask? What happened? What happened? You cut it off.เมื่อคืนเหรอก็หลังจากที่เราไปช่วยบอสซัมกันอ่ะจีนเนี่ยก็ให้เราซดเหล้าเต็มที่เลยนะจีนเองก็เมาด้วยเมาขนาดปล่อยตัวเนี่ยเดินขึ้นไปเต้นบนโต๊ะนะถอดเสื้อแล้วโยนลงมาเลยฮะนี่มีใครถ่ายอะไรไว้ป่ะโอ้โหจะเหลือถ่ายกันไว้เต็มเลยเฮ้ยแต่จีนไม่ต้องห่วงนะเราเนี่ยไปตามลบให้หมดแล้วดีเลยว่ะรู้ว่าถ้าหลุดออกไปนะพอออกข้าวเราตายแน่นอนเราเกิดอะไรขึ้นเนาะหลังจากนั้นเราก็เราได้กันเหรอใช่คือเราก็แค่จูบกันนะแต่ก็เดี๋ยวจะมีอะไรกันนะจีนพอแล้วก็หลับไปซะก่อน อายแล้วเนี่ยไม่น่าเชื่อเลยอ่ะเราไม่มีสติขนาดได้ไงอ่ะไม่เป็นไรหรอกแต่ว่าเราเนี่ยเฝ้าจีนคืนนะแล้วพอถึงตอนเช้าเนี่ยจีนก็ลุกขึ้นไปแบบงงๆอ่ะแล้วก็แม่กลับไปเลยเฮ้ยแต่ว่าด้วยเกียรติของเราเนี่ยเราไม่ได้ทำอะไรจีนเลยนะนั่นแน่ยังไงเอาให้แน่ทำหรือเปล่าจริงๆแล้วเราก็แกทำแล้วเล็ก I hold your hand แกทำอะไรไม่ได้ทำอะไรเราก็แค่แกทำอะไร I held your hand จ้องหน้าจีนทั้งคืนแหละ Yeah when he did that แล้วก็หลับไปก็น่ารักดีนะทำอะไรอ่ะ
ดีหลิวเรื่องปาร์ตี้เมื่อคืนหยุดเราแค่จะบอกไม่ต้องพูดเราแค่จะบอกจะบอกไม่ต้องพูดไงฉันอายอายอะไรอ่ะอายที่จูบคนอย่างเราเหรอคนอย่างเรามันแย่มากเลยใช่ปะถึงไม่กล้าบอกกับเพื่อนให้รู้ว่าเราจูบกันนายก็ดูดิเราต่างกันขนาดไหนยังไงก็ไม่เวิร์กหรอกทั้งสังคมรสนิยมความชอบไม่เหมือนกันสักอย่าง It would work รู้ได้ไงบางทีถ้าหลิวคบกับเราอ่ะหลิวอาจจะรู้จักตัวเองมากขึ้นก็ได้นะแล้วก็อย่าให้คำพูดของคนอื่นมาทำลายความสุขของตัวเองSo how is this gonna end up now? Yummy! อะไรของมึงเนี่ยเดี๋ยวกูจะไม่เห็นเห็นก็ช่างมันดิโจตอนนี้กูว่ากูพร้อมนะที่จะเปิดตัวมึงคบกับกูอะแน่ใจใช่ปะมึงไม่ได้โกนอื่นดินทามึงใช่ปะนอกไหนจะแคทอีกมึงเขาก็มีทางของเขาเว้ยกูก็มีทางของกูกูว่าชีวิตมันสั้นเกินกว่าที่จะฝืนเป็นอะไรที่ไม่ได้เป็นว่ะ Way to go นี่มึงจะทำไปเนี่ยก็ทำที่มึงชอบไงกูทำแบบนี้ทีไรนะมึงก็ใจอ่อนให้กูก็มึงไม่รู้จุดอ่อนกูไงแต่เชื่อภายนอกนะAre you gonna talk to him? Or are you gonna let it be? อาจารย์ครับอ้าวอเล็กซ์ทำไรเนี่ยเฮ้ยเดี๋ยวก่อนได้ข่าวว่าเมื่อคืนเนี่ยไปปาร์ตี้บ้านเจไดไม่ใช่ไหมระวังด้วยนะป้องกันด้วยอ่ะโอ้โหไม่ต้องห่วงนะครับเรื่องนี้เนี่ยผมเซฟตัวเองแล้วดีมากจะมีเรื่องอะไรเปล่าก็ไม่มีอะไรหรอกครับแค่อยากจะบอกอาจารย์ว่าไม่ว่าจะเป็นอะไรที่อาจารย์รู้สึกอยู่เนี่ยมูฟออนไปได้แล้วนะครับ
ผมว่าคนในอดีตของอาจารย์เนี่ยเขาคงไม่มีอะไรต้องเป็นหมอแล้วครับเขาคงแค่อาจารย์แหละแล้วก็เดี๋ยวไว้มีเวลาว่างๆเนี่ยเราไปAt least they didn't start crying. Hey, ตั้งเป็นไว้เนี่ยไม่ได้ช่วยเลยไปยืนในเฟรมก่อนแม่ไปดูตรงนี้ไว้เป็นหน้าที่แต่กล้องตายแล้วเฮ If there is something we needA leap of faith, a step away from the comfort zone, and be a little brave. So take a look around you. How far can you see? How far do you think you can run? Standing on your knees. It's a beautiful world out there. Just don't pass on the dare. If you have the will and the motive.Realistic things with this is that everybody met in high school, and it was their love of their life, type of a love. Sure, I mean, even the time travel is, I don't know, more believable almost, to be honest.ก็ดีใจนะแต่ก็รู้สึกใจหายเหมือนกันนะจบไปแล้วไม่รู้ว่าเราจะได้เจออีกหรือเปล่ายิ่งเราโตขึ้นเราก็ยิ่งมีภาระไม่แปลกหรอกที่เราจะลืมคนในอดีตที่เคยมีความทรงจำดีด้วยกันแล้วแบบนี้จีนจะลืมเราเปล่าอ่ะจีนจะจำเราในแบบไหนอ่ะก็จำในคนที่ช่วยทำให้หนังสือรุ่นเสร็จไงเฮ้ยแค่นี้เองเหรออยากเป็นมากกว่านั้นอ่ะเพิ่มให้ก็ได้เป็นคนที่คอยดูแลเราตอนเราเมาเป็นคนที่คอยไม่ให้คนอื่นถ่ายคลิปถ่ายวิดีโอตอนที่เราเมาแล้วก็ขึ้นไปเต้นแก้ผ้าบนโต๊ะเป็นคนที่เราหลับใส่ตอนที่เราเมาเองโอเคเลยอย่างนี้แต่ละอย่างเนี่ยโคตรน่าจำเลยแล้วอเล็กจะจำเราแบบไหนเราเหรอ The girl I had a crush on เราจะจำว่าจีนเนี่ยเป็นผู้หญิงที่เก่งที่สุดที่เราเคยเจอมาเลยจำว่าจีนชอบต่อสู้เพื่อความถูกต้องแล้วก็เพื่อคนอื่นจำว่าเวลาที่จีนเมาแล้วเลื้อนขนาดไหนอ่ะแล้วก็น่ารักขนาดไหนด้วยว่าเราชอบจีนมากแค่ไหนก็ดีนะมีแต่เรื่องดีๆทั้งนั้นเลยอะแต่ว่าเราก็อยากสร้างความทรงจำใหม่ๆให้เราสองคนนะสร้างความทรงจำเรื่องอะไรก็เรื่องปาร์ตี้คืนวันนั้นไงเรารู้สึกว่ามันยังค้างคาอยู่ยังไม่เสร็จอ่ะเราเป็นคนแรกของการกันนี้ป่ะจะเอาจริงเหรอเอาจริงดิถึงเวลาถอดแหวนแล้วแหละ
make sure to use protection though. Future, but in the งานพี่เมียหนังใครอะหนังเราไง present time จะไม่ได้หรอเธอเป็นคนถ่ายส่วนเราเป็นคนเขียนบทกำกับไงไรเนี่ยเป็นไรเนี่ยฮะจริงเล็กถ่ายรูปกันเร็วคนอื่นเขารออยู่We got to see them as an adult now when everything is fixed. ได้เป็นนางเอกเต็มตัวเราโคตรภูมิใจในตัวเธอเลยว่ะเธอก็เป็นแฟนนางเอกแล้วนะภูมิใจว่ะเห็นไหมโอ๊ยขอโทษค่ะไม่เป็นไรครับเขยิบมาก็ได้ครับรักมากเข้ามาเร็วเธอเขาตื่นเต้นน่ะเขาไม่เคยมางานแบบนี้อ่ะไม่ต้องตื่นเต้นค่ะมาถ่ายรูปกันค่ะชิดอีกชิดอีกมึงเดี๋ยวมาเร็วปล่อยไม่เป็นไรหรอกเร็วเอ้าตัวเองออกมาข้างหน้าหน่อยดิกล้องอยู่ข้างหน้าเดี๋ยวก็ไม่เห็นหรอกพี่ตัวเล็กๆอยู่โอ้ยตัวเองไม่เห็นเขาที่นี้เลยอ่ะดีใจนะที่ทุกอย่างกลับมาเป็นเหมือนเดิมแล้วฮะอะไรนะพี่ครับโทษนะครับผมฝากกล้องโพลารอยด์ตัวนี้ถ่ายหน่อยเฮ้ยไม่ได้อะไรทำไมจำไม่ได้ไม่ได้วันนี้มันต้องโอเค so that was the War Perfect episode 12 and yeah we went back we fixed everything and we went forward againThank God to see them at the end there. And I think that's the only finale that I would be happy with. I like that finale. Yes, it made the entire series kind of, you know, what was the point? But there was a point. Alex needed to take responsibility. Did we need 12 episodes of that? Maybe not. But I like the side stories. And we got to know a lot about the characters. And those stories hasn't.I mean, some of the troubles might have changed, but the stories about the characters, their development hasn't changed. That was the point with the last scene there. They're still the same people. It's just, you know, the troubles that we got to see have changed. But they're still, you know, we still have Molly and Nim. We still have Yo and Army. We still have...Lou and the BDSM couple. And we still have Kat, who seemed to found her forever love. I don't know why we had to throw that in there. Why was that important? I kind of liked her. You know, everybody encouraged her to make her own choice. And now we kind of threw in the possibility of her having a stable relationship with someone and rooting down and the heteronormativity and the...you know, marriage thing. Because if you didn't know, yes, you can be homosexual and still be very much in the heteronormative span,
because you believe in just the marriage thing and all of it. Institutions, which is a very heteronormative thing, and it's a patriarchal thing, and it's a whole thing. And you, there is a lot of research on it. I wrote an entire essay on it in school once. Or not an essay. Is it called an essay? You know, one of those final things that you have to write, like a big thing before you get your diploma. And you have to stand up and speak to people and defend it. And you have to, you know, you have to not only just, you have to have a question and you have to research it and you have to answer it. And it has to be a new thing that hasn't been researched before. And it's the whole thing. You know, one of those things. I wrote one of those things and I defended it in front of my professors and all of that. Yes, and it was the whole thing. So yeah, there is a lot of research on it, but I don't know why we had to throw that in there. We had enough of that with all the other couples. Couldn't she just be free? But I guess, yeah, whatever. Whatever. I mean, I can't fault the finale. Did I enjoy the series? Yes, I enjoy the series immensely, but not for the main story, which I've been repeating over and over and over again. I loved all the representation we got to see. Even the story with, you know, the non-biological dad stepping up and taking responsibility and being a dad and not making it a thing. He never seemed to treat his children differently. They were his kids, no matter who contributed with the sperm. And they also did that, you know, with the whole sperm donor thing with Nim, I think her name was, that, you know, a sperm donor is just that. If you are not there, if you're not showing up, you're just contributing with one part of the thing. That does not a parent make. That does not a father make. A father, a partner, is someone who shows up no matter what. So yeah, I truly enjoyed all the small stories that we got to see here. The BDSM couple, that, you know, that is also okay. That Yo and Army, yeah, sex doesn't have to be penetrative. It's a gazillion other things. Like I said, lesbians, people. Lesbians do have sex. And they don't have penises. Yes, they have fingers and stuff can go up there, but you know, it's still sex, people. So yeah, I really enjoyed it. I truly enjoyed it. I enjoyed it for the education, for all the small little stories all over the place. Did I care about the main story? Not really, because Alex was a sexual assaulter and he needed to change, and it took freaking 12 episodes and I just kind of ignored him because whatever. But he got there in the end, and I kind of liked him and Yaina in the end. And he took all the things he learned and he put it to good use. Way to go. But yeah, that was it. I will talk to you next time. Bye!